މިދައުރުގެ އެންމެ ފާހަގަކުރެވޭ ކަންކަމަކީ ކުޑަރަށެއް ބޮޑުރަށެއް ނެތި ތަރައްގީ ގެންނަކަން. އާދެ، އަޅުގަނޑަކީ ގާފްއަލިފް ކޮނޑެއަށް އުފަން މީހެއް. އަޅުގަނޑުގެ ރަށަކީ އާބާދީއަކީ 700 މީހުން އުޅޭ އާބާދީއެއް. މިދިޔަ 50 އަހަރު ނުގެންނަ ތަރައްގީ އަޅުގަނޑު ރަށަށް އަންނަމުން އެބަދޭ. އަޅުގަނޑުގެ ރަށުގެ ފެނާ ނަރުދަމާ އަޅަމުން އެބަދޭ. މިސްކިތެއްގެ މަސައްކަތް ކުރިއަށްދޭ. ސްކޫލް ހަތަރު ކްލާސްރޫމް މަސައްކަތް ކުރިއަށް އެބަދޭ. އޭޓީއެމްއެއްގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. ފެނަކަ އިންޖީނުގެޔަކާ ފެނަކަ އޮފީހެއް އަޅާފި. އަދި އަޅުގަނޑުމެން ކިހިނެއްތޯ ކުރިން އުޅުނީ؟ ސާފު ބޯފެނެއް ނުލިބޭ، ވާރޭ ނުވެހޭ މޫސުމެއް ވަންޏާ އަޅުގަނޑުމެން ޑިޒާސްޓާ މެނޭޖްމަންޓަށް ގުޅާ ފެން ނުލިބިފަ ތިބެނީ. އަޅުގަނޑުމެން ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެން ދެ ގެސްޓް ހައުސް ވެސް ހުރޭ. ގެސްޓް ހައުސް ކަންކަން ހިނގާ ސަބަބަކީ އެއީ މިހާރު ގެސްޓް ހައުސްއެއް ނުހިނގާނެ ނޫންތޯ؟ ފެނާ ނަރުދަމާ ފަދަ އަސާސީ ހިދުމަތްތައް ނުލިބޭތީ. ކީކޭތޯ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ؟ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ ރީތި ފެނުން ފެންވަރައިގެން ސާފު ފެން ބޮއެގެނެއް ދެނޭ އަޅުގަނޑުމެން އެއާޕޯޓާ، ތާރަ މަގުތަކާ، ރޯ ހައުސްތަކާ، ބޮޑެތި ބަނދަރުތަކާ އެވާހަކަތައް ދެއްކޭނީ. ރައީސް އިބޫއަށް ވޯޓް ދޭންވީ މިހާރު އިންތިހާބުގަ ކުރިމަތިލާފައިވާ ކެންޑިޑޭޓު ތެރެއިން ޓެސްޓު ކުރެވިގެން ޓެސްޓުގެ ނަތީޖާ ލިބިގެން އޭ ރިޕޯޓް ލިބިފައިވާ ހަމައެކަނި ކެންޑިޑޭޓަކީ ރައީސް އިބޫ. އެއީ އަޅުގަނޑު ރައީސް އިބޫއަށް ސަޕޯޓް ކުރަން ނިންމާފައި ސަބަބަކީ.